안녕하세요. 날씨가 점점 쌀쌀해지고 있습니다. 추운 겨울이 다가오면서 난방비 걱정 많으실 텐데요. 집안에 벽난로 하나쯤 있으면 난방비 걱정 없이 따뜻한 겨울을 보낼 수 있습니다. 그래서 오늘은 특허 기술을 보유한 벽난로 업체를 방문했습니다. 지금부터 함께 보시죠. 화롯불 벽난로 전시회장에 들어왔습니다. 보시다시피 정말 다양한 벽난로들이 진열되어 있는데요. 친환경 주거 문화와 난방 문화를 한층 더 발전시킨 화롯불 벽난로입니다. 네, 안녕하세요. 안녕하세요. 제가 잠깐 있었는데도 화력이 정말 대단한데 화롯불 벽난로가 다른 제품들과 다른 타사 제품들과 갖고 있는 차별성과 또 특허 기술에 대한 간단한 설명 부탁드릴게요. 예, 지금까지 그 기존의 벽난로들의 크게 나누자면 치명적인 단점이 한 세 가지가 있습니다. 그 첫째가 난로마다 처음에 점화하기가 어렵다는 그런 얘기가 제일 많으시고요. 자, 두 번째가 화구문을 열었을 때 나무를 넣기 위해서나 아니면 어떠한 경우라도 화구문을 열었을 때 연기나 끓음이 굉장히 많이 나온다는 거. 그로 인해서 인테리어가 망가진다는 그런 단점이 있었고요. 세 번째, 나무의 소모량은 많으나 열 효율이 떨어짐으로써 집이 따뜻하지 않다. 나무를 아무리 떼도 집을 춥게 겨울을 놔야 된다. 이러한 크게 나누어서 세 가지 단점이 있었습니다. 그로 인해서 저희 화롯불 특허 기능으로서 이 세 가지의 단점을 완전히 해소하였습니다. 자, 첫 번째, 기존 벽난로들은 점화하기 위해서 불쏘시개용으로 작은 나무나 아니면 착화제를 금액을 주고 돈을 주고 산다든지 이런 착화제를 사용함으로써 점화를 했습니다. 하지만 저희 화롯불 벽난로는 그런 착화제나 불쏘시개가 전혀 필요 없고 타고 남은 재 속에 있는 숯 몇 개만 있어도 불꽃이 빨간 기운만 있어도 거기에다가 나무를 올려놓고 바로 저희의 에어커튼과 저희의 특허 기능인 에어인렛을 작동시킴으로써 짧게는 10초, 길게는 1분 안에 누구나 쉽게 점화할 수 있다는 게 저희 화롯불 벽난로만의 장점입니다. 그리고 두 번째, 화구문을 열어서 연기나 끓음이 많이 난다. 그런 거는 아무 걱정 안 하셔도 됩니다. 저희 에어인렛의 기능으로서 화구문을 완전히 개방하여도 불이 전혀 달라진 거 없고 연기 끓음이 전혀 밖으로 나오질 않는 게 보시는 바와 같이 다 보이고 있습니다. 연기나 끓음이 나올 수 없게끔 안에 기능으로서 다 설계가 되어 있기 때문에 그 설계를 함으로써 에어인렛이 작동을 하는 것이고 그로 인해서 연기 끓음은 전혀 나오질 않습니다. 그리고 세 번째, 나무 소모량은 많은데 열 효율이 없다. 그것 또한 보시는 바와 같이 나무 세네 개로서 지금 화구안의 온도가 1000도를 넘어서고 있습니다. 제가 이 설명을 드리고 있는 이 짧은 시간에도 엄청난 땀을 흘리고 있는 걸 보시다 봤지 화구안의 온도가 현재 제가 봤을 때는 무조건 1000도 이상이 넘어갔다고 봅니다. 저희 화롯불 벽난로는 화구안의 온도가 1000도가 다 넘습니다. 이로 인해서 안에 있는 내화재가 그만큼 축열식이다 보니까 뜨거운 열을 올리고 있을 때 열을 끌어안고 불이 거의 다 꺼져 갈 때도 그 열을 밖으로 내보내 줌으로써 언제나 500도 이상의 열 온도를 전달해 주고 있습니다. 그렇기 때문에 열 효율만큼 겨울에 아주 따뜻한 겨울을 날 수 있게끔 다 설계가 되어 있는 게 저희 화롯불 벽난로의 장점이고 특허 기술입니다. 이상입니다. 네, 답변 감사드립니다. 정말 제가 잠깐 있었는데도 정말 대단한 화력을 느낄 수 있었거든요. 마지막으로 한 말씀 부탁드립니다. 예, 지금까지 이제 벽난로의 단점이나 모든 것을 설명해 드려도 모든 고객분들이 여기에 만족하지 못한다고 제가 생각을 합니다. 이런 점에 대해서는 저희 본사 화롯불 벽난로에
본사 전시장으로 방문해 줬을 때는 이거보다 더한 설명과 실질적으로 체험을 할 벽난로에 대한 모든 것을 체험할 수 있도록 저희가 다 준비를 하고 있사오니 언제든지 저희는 연중무휴로 본사 전시장은 영업을 하고 있습니다. 언제든지 방문해 주시면은 마음의 모든 것을 담아 진심으로 상담해 드리고 벽난로에 대한 모든 것을 보여드릴 것을 약속드립니다. 저희 화롯불 벽난로 본사 전시장을 꼭 찾아주시기 바랍니다. 감사합니다. 와, 정말 따뜻한데요. 이 화롯불 벽난로만 있으면 올겨울 정말 춥지 않고 따뜻하게 보낼 수 있을 것 같습니다. 지금까지 화롯불 벽난로에 대해서 알아봤는데요. 두 가지 특허 기술을 가지고 있는 만큼 그 화력이 정말 대단했습니다. 올겨울 화롯불 벽난로와 함께 한다면 여러분도 정말 따뜻한 겨울 보내실 수 있을 것입니다. 지금까지 리포터 정혜수였습니다.